ဝခန္ဓာရဲ့သဘာဝကိုပုံပုံတို့ပြောနေတဲ့စကားသံကိုနားထောင်ရင်းနဲ့တိတိကျကျအာယုံပြုပြီးတော့နားထောင်မယ်ဆိုလို့ရှိရင်ပို့ပြီးတော့စကလုံးနေရဲ့အတိတ်ပဲကိုမှတ်မှတ်သားသားပို့ရှိနိုင်နေပေါ့ဒါကြောင့်တရားဘာဝနာကြိုးစားအားထုတ်နေတဲ့ပုံစံလေးနဲ့နာယုံကြည်ညိုကြည်ကြပဲနော်ခန္ဓာကိုယ်တတောင်တတာအနေဓာလေးဖြစ်အောင်ထားဘုရားရဏရိယာသူတော်ကောင်းကြီးများအလွန်တရားတန်ဖိုးထားတော်မူတဲ့အလွန်တရားမှမြတ်နိုးတော်မူတဲ့ပရိဝေထံဘာဝနာလုပ်ငန်းစဉ်များကိုတို့ကြိုးစားအထောက်ရရဲဆိုတဲ့ဝမ်းမြောက်တဲ့စိတ်ဝမ်းသာတဲ့စိတ်ကြည်နိုးတဲ့စိတ်နှစ်သက်တဲ့စိတ်နဲ့ကိုယ်ခန္ဓာရဲ့တဘာဝတရားတွေကိုမမကံကံတည်အောင်မြင်အောင်ကြိုးစားမယ်ဆိုပြီးတော့ကြိုးစားပါအခုအတုပဘာဝနာရဲ့အကြောင်းကိုပြောမှာပါအတုပဆိုတာမတင့်တယ်တဲ့သဘောမတင့်တယ်တဲ့သဘောဆိုတာငါလို့ဆွဲထားတဲ့သူလို့ဆွဲထားတဲ့ဒီခန္ဓာကိုယ်ကြီးရဲ့သဘောအမှန်အဲ့ဒီအတုပမတင့်တယ်တဲ့32မျိုးသောကုဋ္ဌာတာတို့ဖြင့်တိဆောက်ထားတဲ့ဒီအနေထားမှန်ကိုစဉ်းစားဆင်ခြင်ခြင်းအပြင်မဉ္ဇဉ်ပုညမြင့်နိဗ္ဗာန်ကိုမျက်မှောက်ပြုနိုင်နေလို့တောင်းမြတ်စွာဘုရားဟောပါတယ်မဟာတိဋ္ဌာနာတုတ်တန်ထဲမှာလည်းပဲပတိကူလမနတိကာရပပဆိုပြီးတော့ကာယကတာတတိ14မျိုးထဲမှာတစ်မျိုးအပါအဝင်ရသော်ဗျာဟောတာပါလေ။ဣမမေဝကာယံဥဒ္ဓံပါဒတလအဒောဂေတမတ်ထက။ဆဗေမွေစာခြေဘောအစုံ။အထက်ကနေအောက်တိုင်အောင်။ခြေဘောအစဆဗေမွေအစုံအောက်ကနေအထက်တိုင်အောင်။ဣမမေဝကာယံဥဒ္ဓံပါဒတလအဒောဂေတမတ်ထက။တဇပရိယန္တံအေရူအေဘာနဲ့အုပ်ပြီးတော့တိဆောက်ထားတဲ့ပူရဏနပကရတအတုရှိနောအထုထုအပြားပြားသောမစင်ကြယ်တဲ့အရာတို့ဖြင့်ပြည်နေတဲ့ဣမမေဝကာယဣခနာကိုကိုပစ္စဝကတိအမှန်တိုင်းသိအောင်စဉ်းစားရမယ်ဆင်ញင်ရမယ်တဲ့ကာယကတာတတိ14မျိုးထဲမှာမိမိခန္ဓာရဲ့ဆံမွေမွေးခြင်းခြေတိလက်တိသွားအည်အစရှိသဖြင့်32မျိုးသောကုဋ္ဌာတာတို့ဖြင့်တိဆောက်ထားတဲ့အနေထားမှန်ကိုစဉ်းစားဆင်ခြင်ခြင်းဟာလည်းပဲသတိပဋ္ဌာန်ဘာဝနာလုပ်ငန်းစဉ်ကြောင့်ရရှိမဲ့အကျိုးကျေးဇူးခုနှစ်မျိုးကိုပေးနိုင်တဲ့ဘာဝနာကမ္မထံတရားတစ်မျိုးလို့တည်မြဲနားလည်တဲ့စိတ်ယုံကြည်တဲ့စိတ်နဲ့စဉ်းစားရမယ်ဆင်ခြင်ရမယ်ငုတ်တို့ပါဠိတော်ဧကတတနိပ္ပမအမတန်တိဘိခဝေနပရိပုံဇန္တိရေကာယကတာတတိနပရိပုံဇန္တိတဲ့ကာယကတာတတိလို့ဆိုရဲဒီခန္ဓာကိုတိဆောက်ထားဖို့ဆံမေမွေးခြင်းခြေသည်လက်သည်သွားအည်အသားအကျော်အယိုးရိုးရင်းခြင်းသည်ညို့နှလုံးအသက်အစရှိတဲ့ဒီအစွအဝေးကိုမစင်းသားမစင်ခြင်းမဲနဲ့မတုံးဆောင်မဲနဲ့နေမယ်ဆိုလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်ဟာအမတလို့ဆိုတဲ့နိဗ္ဗာန်ကိုမတုံးဆောင်နိုင်တဲ့ပုဂ္ဂိုလ်လို့ဆိုပါတယ်တဲ့အမတန်တိဘိက္ခဝေပရိပုံဇန္တိရေကာယကတာတတိပရိပုံဇန္တိဒီယုတ်ကာယအစုအဝေးကိုမှန်မှန်ကန်ကန်စဉ်းစားဆင်ခြင်ပြီးတော့နေခြင်းလို့ဆိုတဲ့ကာယကတာတတိကိုစင်သာဆင်ခြင်ခြင်းအပြင်သုံးဆောင်ပဲဆိုလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်ဟာနိဗ္ဗာန်ချမ်းသာကိုသုံးဆောင်နေတာလို့တောင်မြတ်စွာဘုရားဟောပါလေ။ဒါကြောင့်ဒီ32မျိုးသောကုဋ္ဌာတာကိုစင်သာခြင်းဆင်ခြင်ခြင်းဟာနိဗ္ဗာန်ကိုသုံးဆောင်တာလို့တောင်မြတ်စွာဘုရားဟောပါလေ။ဦးဇင်းတို့အင်္ဂုတ္တပါဠိတော်တတ္တကနိပတ်ထဲမှာ
ว่ามีอาตุลุสีเลยหลงจีมาเลยจูอันดีเต็นสีเลยในบางวิญญาณอปุ่นในในบางเลยสงสีเลยเดียคุณมีอยู่ชุดมีสวาปยาหัวทารสีเลยแต่ที่ไม่เคยเดียบาวิดาบุหลีกดามาพลาหงดีมานิตนันตาอเมโตกดาอเมดาปริโยตานา ยังรู้เรื่องคุบยมเป็นเดียร์คนมีอยู่ห้าพ่อแม่ไม่สูรุษีจริงพ่อแม่สวามีมิตรนั่นทำมาพิเศษไม่สูรุษีมหาพลาหงดีลงจีมาเรื่องจูอันดีเต็นสีเรมหาดีตันตาหงดีลงจีมาเรื่องจูอันดีเต็นสีเรมหาพลาลงมีอะไรเรื่องจูจีจูสีเรอเมโตกดาในวันฉันดาวุยาอัมปีไหนเนี่ยในวันกูยาปูไหนเนี่ยอเมดาปริโยตานา ในบางชั้นตอนนี้สงสัยเลยหรือเปล่าเลยไอ้คนนี้อยู่ตัวเตียนยาสุราเรามาอันตัวเตียนยาสุราเลยทุกข์บ่าวมาเว้ยในสัตว์เตียนยาลูกสุรีไม่ดีมีมุกตีเรนนั่นเลยเรนเนี่ยเส้นนั้นเส้นนี้เนี่ยยำเตียนยาอันนั้นตาเตียนยาลูกสุรีด้วยอายุนาชาวบ้านเป็นอายุนาชาวบ้านรู้ยัง อันนี้ตาลเก็บไม่บงกูเส้นนั้นเส้นยังปีรติมีนาเลเรปีนยาอัตุบาเตียนยาลูกสุรีไม่เต็นเดเรตว่าวารีกูตีเรมีเนนาเลเรตโบเส้นนั้นเส้นยังเนเรตโบอดีโนวาเตียนยาลูกสุรีที่ขณะกูเย่นายโยกามยับยาบุอภิเอนาสัจจิมาสวัติสีนิบงกูเส้นนั้นเส้นยังเนอดีโนวาเตียนยา บาฮานาเตียนยาลูสุเรพี่บอกอะไรกามาวิเดพยาบาราวิเดวิหินดาวิเดอีวิเดดีวุเพชาตุเตียนยาลูสุเรที่บาฮานาเตียนยาวิรากาเตียนยาลูสุเรกิริดาคดีเก็บยาหนีบังโอเส้นนั้นเส้นยาลูสุเรวิรากาเตียนยานิโรดาเตียนยาลูสุเรกิริดาคดีทุกขาคดีโจญียา ในบางวันเส้นนั้นเส้นยืนลงสุดเลยนิโรธเตียนยาแต่ว่าโลกีนับวิจารณ์เตียนยาลงสุดเลยที่โลกายพมาสวยเป็นมุสวยเลมุอุบาระเดียร์เลยกูเก็บยาอ่อนจูซามปีโรนี่เลยแต่ว่าโลกีนับวิจารณ์เตียนยาแต่ว่าเด็กคนนี้ตัวในสัตย์เตียนยาหลงจงตัวเด็กคนนี้เดียร์กูลูมิชิบูสุดเลยมาเตียนยาอนาปนัตติ เว้นแต่ทุกเดียบผมมาดีทำบีโร่เดียนลูกสุดเลยอันนั้นปนัตติเอริเตียนยาเสียมโยกาโรนายูโยนเนตดองโยกาเจ้ากินเนื้อลูกกิริมานันนาตูดมากิริมานันนายังอาจจะมาบ้าพี่เนื้อลูกเสียนันนาตัวบีโร่เอริยันดีกว่าจ้าบีบุมยาสวาพยาบุสาวดมยาสวาพยาบะที่เตียนยาเสียมโยกาโร งาจีก็เตียนอยู่ปีโรเอริยังหัวตัวปีโรหอบยาเลยเอริเตียนยาเสียมโยกุนนายูเย่นายูปีดีชามเอมาโยกาเพียริเจ้าตัวเล็กเมลุยาสวาเพียหอบยาทะเลกิริมานันนาตุดันเอมาเอริอัตุบาเตียนยาดักขุบบาวมเชดเดสอดอวะวามยาเย่หลงจีมาเลจูอันดีเดินสีเดในบันชันดาวุยาอัมปีในในบันชันดาเลสงสีเด เดี๋ยวคนมีอยู่ได้มาเลยเว้ยเอริอัตุบาเดี๋ยวก็ที่สุมาไปแต่ยังไม่มีขนาดเย่เช่นจะเสสุภะกุฏาตารุปเชนที่สาวทะเลอันนี้ถ้ามาโกเส้นนั้นเส้นยังฮะลงจีมาเรจูอันดีเดินสีเรลุที่เดินนั่นเองกูไม่อยากตัวอับเชนเส้นยังตัวอับเชนที่ไหนเนี่ยนั่นเลยไหนเนี่ยแต่ยังอยู่กูมากันเนี่ยมาท้าบีโร จอดูเนี่ยพ่อเสียบีโร่อาดาตัวนี้เนี่ยเล่นจังบีโร่จีรุจีบ้านเนี่ยอุบีโร่ที่สาวทะเลที่ขนาดเอี้ยจังกูมามากันกันตีเอาเมียเอาหน้าเลยเอาเส้นนายเมเส้นนายเมแต่หาปกติตัวมาหูผู้งามหูผู้ตัวมาหูผู้ช่วงเช้าเสสุเพย ชิวตบาวารุเยสุเวมยาดาพิเดลุมีมายาอังโจจายามีเยโวอมากันเนียมาดีทามบีโร
Jori ne poisya biro. Da du ne lingjian biro. Yiru yiva ne o biro. Ti saudare ti khana ingu miyao jiva. Kaon yuji shire. Eri kaon yuji ma khaon baute miya swa shire. Levin yu ne sai saun biro thare kaon yuji. Ago shen la biro jiva. Kong yuri shime, nan yuri shime, lenda peka yuri pshaja dobangu miyang jiva, paong yu na chaong shime, dukaong yi shime, chidlong yu shime, chidong liri shime, lama yuri chong miyang jani rabu dweme sulu shiye, lon tiglan ne sine, chungsa sasub de sine, Iri khandhamu ne jijama. Iri lo teklan zhya kao ne yonshya sasa pwapshita yoyi ga mimi khana re maa shi ni rame. Eta lo yogo amaga niya maa ti thaan biro. Joro pshin pwapshya biro. Ata dwi ne lingjian biro. Yiru jiva ne o biro ti saldhara ti khana ene maa bari shi le. Kao ne maa onau de shi me. Singgau bayi masih ini asal dan nalung si me, wan bayi bayi masih ini adanya si me, sahin si me, udin si me, umah si me, cakar nalung si me, daya juga sura bi sura si me, tiji ikhli si me, mimi memem mambo, wan yusa dautare, asa hara adeti si me, tapi si piang desa juni de asa hara hani si me. Siri ne pini re si e nyi si me dhari vabe. Ova sura dha vabe. Dhago tiyam miyam amma dain tiyam senta jen senya nyeha. Nivan chanda go taun saun ne lo dang so nai ne lo. Yaswa bhyan ho dhara vah. Dajam lene dha bhiro. Pukhana goye achi ne ma dvora ma go tiyam miyam choza jaya ma. Uyeno, Tauda Nibha Pali Roma, Vizya Tauda Subhira Tauda Dabhoshi Re. Eri Tauda Ma, Yaswabhyaga, Diyokhana Ye Tavava Amane Go, Tinin Shasya Hobya Dhara Go, Madan Dendan, Vizya Sura, Kilita Khateng Go, Online Jain Lo, Dibhyaare. Kokana ye di jubayin sanya tabawa amane go. Sena sinye nye ha. Lova dhota moha sa shire kilita deyari ho. Aung nai ne lo. Nyaswabhya hora mulu yin pshibhale. Eri tauta maam nyaswabhya ga. Tiri ma pisa ma go. Chaumpyo piro hora mu dhare. Ti tauta mshibola jen ye. Ni dhan wuthu le ga le. Se wanda de akau na. Yaswabhyaya letaka, Tiri maa shure pijza maa ta ushire. Eri pijza maa londaya maa chombo labare lo shure. Taniro, Eri pijza maa ti songtare shure chyangu. Pimbitara menyeye trim pijaya. Yaswabhyaya jen kuramya ji tiro mulu. Di diri mahu cangju biro dia dapat koya lima, ini dia aku naik biro, yang dia luriyo nadiyo, di saliba dia aku tiga lima, minyak lima, lomnya sebabnya jodoh biro tiro mulai terjauh, pemikiran menyiu, ini diri mahu jukalaku, bila mesyuarat jira lemyuarat, mizira lemyuarat, Pama kwera siddhari le malone di daime thalai baalu Yaswabhyaga mingshi. Ara diri maya yukala ko tenyai ma. Kwere jire puwaoni masao. Longjo ne asao shao asimam bebiro di daime pjithaya. Teyen nilavi, neyen nilavi, toyen nilavi suro. Liyem yam ne maro. Lo ma chilo shulo ma kong laude. Lundiyama jungshan sasa kwe kao ne niyatha miyo ne jasi pabja nire di yukala ye niyatha
เออกูเป็นมิตรอะไรไม่ยิ่งก็ยศว่าพี่กูชอบบิดอัดเรียนปีเรียนเป็นพี่เลี้ยงยาวนี่ชอบบาบีชุดออกมายศว่าพี่ก็ยังตั้งกูตรีมาเยอะก็เลยกูตอบบิดอัดดูว่าชุดยามีเอ็ดลมยุ่งมิงชีรอเอ็ดยังนี่เรามายังตั้งกูส่งงานช่วยยินเนี่ยตรีมากวยลมเอ็ดตรีมาเว้ยมากวยลมเลี้ยง จำมาอีมาเก่าเนี่ยตรีมาก็เวชีราโอ้คันบีโร่ส่งลองหลุดเอริมาจำมาบ้าพี่นี่เลยตรีมาโอ้จีบีโร่เอริยังอ่ะโอ้ดีลองมาจำมาบ้าพี่นี่ราดาวดีลองรับบัตรเดนี่เลยส่วนใหญ่จำมาอีเก่าเนี่ยเชี่ยเส้นเดาอีสูงเนี่ยมีอ่ะชีนี่มีเส้นบ้าเราเมียนจีก้ามาโร่หลุดเอริเส้นนั้นบีโร่จะอ่อนเบียร์ยาวดอส่งดอมซานในมุลุโซ่เอราส่งจะไปกูกระเนี้ยเอามาทูบีโร่ ส่งงานเลยมาทัวร์ดูส่งเลยมาสารดูตีตรีมาเยอะลับบาร์เลยเสียงงานเวทุยเสียงเทมาตัวเล็กๆเชื่อบีโร่เตียนเนี่ยต้องเยอะลีเยี่ยมยาวนี่ตัวเล็กๆสามสาวลีเยี่ยนนี่ที่ไหนอ่ะอะไรอย่างนี้ก็ตรีมาเยอะปองกูตัวบีโร่จีจามาเดือดลูกโจรตีมาสุดเลยแตงกูจ้าละเนี่ยเว้ยเอลูกส่งงานเลยไล่บีโร่จีเม่ ตีมาตีส่งตัวเราตัวมันตีอยู่ตีมาว่าตัวส่งงานจ่อเรนนี่ก็ยันดีไปมาส่งตัวเราถ้าตัวมันตีอยู่ตีมาสุดเลยตั้งใจเรนตัวเราไล่ตัวเดี๋ยวนี้ยาวบีสุดออกมาตีมาก็ตัวมีมันถ้าเรนได้มาหอบหูจะสีบีโร่จะอีเจ็บเอาเปลี่ยนนี่เลยอันนี้ถ้าเราตัวตัวใหญ่แล้วตีมาก็เลยว่า ตัวดาวารีฮะตัวดาวังสุรโอ้ยลงในสายยาวตัวเลยค่ะมาจามันนับจีมาตัวยามันนับมินีเอ็นนับมีพยายามเชื่อเดือดรู้สูเอ็ดตัวกูเรียนงานเลยเวชุยยานีเนี่ยยศว่าพี่ฮอบยามีเตียดีดนาบุนนาจูบุเอ็ดตัวต่างกูยาวนาเรื่อยรู้สูเอ็ดลงสังเจเรกิชาลีเวเอ็ดตัวต่างยาวดอมยศว่าพี่ก็เป็นมิตรอะไรไม่ยิ่งหู ที่ตรีมาแต่เช่นตอนนี้คารองว่าแต่เนี่ยกูแต่พี่อาจจะทำไปอะไรถ้าจะคุยที่ตรีมาโอ้แต่พี่อาจจะทำเนี่ยเวยูไม่รู้มีอะไรสิเวยูไหนเนี่ยลูกบางทีเนี่ยก็สิจีนยาจีนยาจะทุกอย่างสิที่เราไม่สิลูกถ้าไม่มีแต่เราไม่ยิ่งก็ตรีมาโอ้แต่ทำเช่นเวยูไม่ตัวมีอะไรสิเห็นเปล่าจูมาเวเปเวยูมาโอ้สิมีอะไรลูกเนี่ยดูเลย ง่ายเนี่ยเวไม่สวยเลยเวไหนเนี่ยจะเวอยู่มาเลยที่รู้เนี่ยเด็กชีวีเนี่ยน้องเด็กเชียงงามมูดมาน้องดีมาวอะไรก็อยู่ไม่สวยน้องอยู่รู้ยังเรื่องจีนยาจะถูกใครเนี่ยอะไรก็เลยไปอยู่ไม่รู้ที่เจ้าเย่น้องเชียงตันเดียทันเจียมาพี่บอลนี่เรื่องเดียดาเยสีตัวบีชัวร์ เราที่ตั้งบูชาตัวเลยสุดาเลยกูปล่อยเลยอ่ะที่นี่เป็นที่เจ้าสุเวียอันนี้ตาระเก็บไม่ห่วงกูปล่อยเลยที่เช้าอมยศว่าพี่ก็เอ็ดลูกขันสีดำแต่ก็เส้นตาจีไม่สวยเลยเวทตัวตัดที่ตั้งเวก้าญาติอาเก้าเนี่ยเอ็ดลูกเนี่ยยศว่าพี่ก็ยาวสีเลยนับไปอีกแต่ยังไปอีกแต่ลูกไปอีกแต่อาลงกูเตะที่ตั้งนาเดบุฟอร์เลย ไอ้ที่ท่านอะไรกันที่เจ้ากายเย่วันนี้เดี๋ยวเลยเด็กเสียงจะข้าลามข้ากาลามาพิบบอนี่เลยมาเด่นเด็ดเด็ดตัวตัวว่าแต่วันนี้เกมบีโร่เตะบีโร่นำมาพิบบอนี่เลยพิบบอลามีมาเด่นเด็ดเด็ดตัวว่าได้รู้ปัญชาบีโร่ยศว่าพี่ฮอร์ลงเล่นมาได้จะก้าวมาลงเล่นสนิทจะฮอร์ได้เลยที่อาทิตย์นั้นจะโผล่ลุกช่วยยัง แต่อันนี้มีสวาบิยาสับบีโร่ฮอร์โร่แสดงว่าจริงว่าดีทันดีเต็มโนอุดาวาเดียแต่ไม่ใช่ที่ปตาริดีอิตาคายตาอินเจน่าตัวอะไรเจดีไทยเนี่ยเลี้ยวเนี่ยชัวร์ปกติตัวอะไรตัวผมหูผู้เด็กปกติตัวอะไรตัวนี้ละเจนี่ละไทยนี่ละเลี้ยวนี่ละมั่วอิตาคายตาอินเจน่า อะไรยุคสุวิยะลูกชายมุตตะเตมยาลาบเชดเด
ปกติตัวสุดเอ็มยังก็มีสุขภาพยังก็ยังคว้าไปรอมือบาลเลยตอนนี้เรื่องสุดงาตัวดำมือผู้ตัวดำมือผู้ชุดตัววาจีลูกชายมือยืนเลยฮะมือเอ้ารู้ยันโดมิงก์สุขภาพยังก็ตอนลูกยันโดทายนี่ลูกไอ้ลูกเสือดีเสียงเช็ดดอดาวายโยนั่นโนโยเวปจี วายอบีดอยู่เด็บบ่อยู่ดอตัวบีอีโอ้กูมาตัวงามาตัวอยู่ตัวยามเช่นจีตอนนี้สุดละตัวลูกเรศิกลิพิลล่าลูกเรศิกลิจังศิกดาวายอสุดละตะโกลงมาหนึ่งเช่นเดียวเรียววายอใจเย่เสียสมุดเนาะเส้นเส้นจะเอาเล็บพิบอลามูดีจังตอนนี้สุดละมุยาจิพิลล่า สยุดเดียวตัวนี้เดี๋ยวมีอยู่เทเลมาตัวเดียวจะเอาเฉลี่ยดีปีจงนี้หรอเสียวจีวิชาตัวเดี๋ยวมีอยู่ถ้าเรามาดูยินดีกันนะตัวเดียวสุดละงานตัวเดียวมาตัวตัวเดียวมาบุบบุกตัดตัวเดียวมาหูตัวดูเรศิศิสุดละเลยถ้าตัววัดเดียดมีอยู่ไหมเอริตัวดูเรศิจังตัวจีนสุดละมูยามเชื่อบุบบุด้วยวายอดเดียสุดละต้องการเดี๋ยวตัวลูกชายเดี๋ยวตัว ถ้าตัววัดทูติกันนะกูเรียมาพิเศษลุสวาเลยเอริวายอดใจเย่เส้นเส้นจะเอาเลยบีรอบพิบอสีมูจังที่โยคันนะกูยี่ตัวเลยตัวเลยเนธาโปลาเลยเทียนชาลาเลยเอ็ดรู้ไหมว่าจีโนทายเนียเดลเลียนเนธาเลเวจูน่าสุวิมยาดับพิเศษลุนาเลยามาเลย ตอนลูเจลูทายนี่ลูเอลูเสือดีเสียงจำเชิดดอดว่าโยนั่นโนโยเวปีว่าโยปีดอดยุติบ่ยุติตัวเวอีโอโกมาตัวงามาตัวยุติตัวยามเช่นจีโอโกมาทายงามาทายยุติยามเช่นตีโอโกมาเยงามาเยยุติยามเช่นตี โอ้โกมาคุยงามาคุยโยคุยยามเช่นตีโอ้โกมาเสงงามาเสยโยเสงยามเช่นตีอะไรที่กันทารีกูจีบีโร่สรุปยาจีจีละแสดงว่าเยรีวัดที่ทันที่ตีโนอุระวัดเดียะแต่ไม่เสียดีปตาลีดีอิตาขยะตาอินเซนดาตอนเรียดเดทไทยเนี่ยเลี้ยงเนี่ยคุยเรื่องเนี่ยเสียดเดนเอาสุดเดเตเรจีเดทร้องจีเดเปิดลุ่นลูกชายเนี่ยมูยามยูมิสุอะไรปกติตัวมูยูสุเวียลูกชายมูลุติโลนาเลียเมย์ ตาเป็นธรรมการท่าเราดูดีกับตาบาปโยโดอัตินาฮารุตันโยโดจะสามมันตาวุลีเป็นโนสวียากายอบดิสันโนจะทำบุญนาฏิตติที่ขณะกุยติสาวทาวงโอ้ยสวาบยาชีกันจ้าจ้าสาบีโรเมงชีละอัตินาฮารุตันโยโดอยู่เรื่อยหัวจวนเนี่ยพ่อเชียบีโรที่สาวทาเรศสัสยิมโยบุงเลย อธินาฮารุตันโยโดทศมันตาวุลีเป็นโนเลยอัตตาตัวนี้เลี้ยงจำบีโรอจิรุยเนี่ยเอาได้สวียากายอบดิสันโนเลยนาวส่งอจิบาลีเนี่ยพงทารายเดเอ็นรู้อจิบาลีเนี่ยพงทารายโดเศรษฐาบุตรนาฏิตติเศรษฐาบุตรที่โยกายาจีเอชีเนมังวนนาฏิตติปฏิไนนาวุมีไนนาวุเลย จะเอาเมียมโยชีเดจีบาลีเนี่ยเอาทารายจีบาลีเนี่ยเอาทารายดอถ้าการมาดูจินุยเนียงอ่ะที่ขณะเย่ชีเนมาตบมังกูไม่ตีไหนโนกูไม่ยังไหนโนกูเด็กถ้ากูมีอังตีอังเนียมเจียนเนี่ยก็จะวิบันปีโรตีเดียมีเดียมีอธินาฮารุตันโยโตจะสามันตาวุลีเป็นโนสวียากายอบดิสันโนจะทำบุตรนาฏิตติ อายุก็จะเนี่ยพ่อเสียบีโร่ถ้าตัวเนี่ยเลี้ยงจำบีโร่อายุรู้ว่าเนี่ยอบบีโร่อายุบาลีเนี่ยพงทารายดอมามังกังกันไม่ตีอะไรหูไม่มีอะไรหูเด็ดตาดูดีอากาศทะเลอธิบดีน้ำยาสวาเปียบาเสียบีโร่ฮอลูเอ็งรู้อายุบาลีเนี่ยอบบีโร่ที่สาวทารายที่ขณะเอเนี่ยมาบาลีสีโร่สุดาวเสียบีโร่มีสวาเปียมิงจีตันตันบูโร่อุดระบูโร่เจ้ากันนับเบลล่าตาวุตีโน ภรรยาตาปะฟาตาตาวกาตาปิยกาตาสาอันตาบูโรเรที่ขณะเอเนมา
อูรีเนี่ยปีนี่เลยปีนี่เลยสุดเด็ดตรงนู้นเลยเนี่ยมีสภาพอย่างไรมันก็ร้องขนาดอินเนี่ยมาอูรีสีนี่เลยลูกเจ้าละอูรีเนี่ยยี่ปีนี่เราเรามาหูทวีเมสีนี่เราเรามาอูรีอับบาอุลาปาเร่เนาะอูรีดีสีนี่ผมโอ้เลมิววิสซาปฏิทาวีวิดาวดังสุรพยาเย่ตรงนู้นเลย เลี้ยมอยู่วิสาปฏิทาวีนั่นเลี้ยมอยู่วันนี้อวิสาไม่ได้จากกาลมาบ้านเนี่ยเสด็จารู้อุรีเนี่ยเสด็จอะไรอาสามอยู่ชาลีเดินแล้วยังได้ชอบอาสาเดเอซาเอญีเอริยานีอุจโนอูเดย์เนี่ยนั่นเสด็จโดนเราต้องบีรอคุยนี่เดือดร้อนเลยนั่นดีเดียวมาเสียวันนี้บ้านเลยเสียวันนี้ส่วนอุบีรอตีไหนเนี่ย มีอย่างวันใบเทมาอุดรีฮาเปลูนีทำอยู่ในที่นี้ตัวเองเอริอุดรีนั่นอุมาเนี่ยสักการณ์นี้มาอุดรีสีเดียบีเอสเอาเองดีวะนั่นอุมาอีสูบีร์วิสามะมาส่งตันตัวเนี่ยแล้วเราสั่งอะไรก็เราไปรู้จีบยาเลยสุดหรอกคำเชิดอะไรมวยเด็กก็ตัวเองเนี่ยมาคุยนี่ตัวเองเลยตัวเองเลย แต่การมาดูยินดีกับนามาชีนี่เลยอันมันเดียวคำเชิดอะไรมวยเด็กก็ตัวเองเนี่ยมาคุยนี่เลยวันใบเทมาอุรีคุยนี่ได้สิเลยเอราวันตาบุโรอุเนมจีนี่เลยทาเวลาไปหอมรู้อุดรับบุโรอาซาดิตเนี่ยเลยจีนี่เลยโกเมเมมโมโมวามิโอซาเต้าทาร์เลยอาซาดิติ ยามโยโซที่สายเนี่ยมาชินีเลยทุกทีวีเนี่ยขณะกูว่าทัวร์ลาเรทถ้าทว่ามีมิวเนี่ยทักจูบีร์ตัดทุกทีวีเฮาเนี่ยเชื่อกูยามเนี่ยนี่ถ้าถ้าเวลาแบบพิเศษบีร์น่าเลยยามอันดับบุรุษอุเนี่ยปีนี่เลยอุดรับบุรุษสาดเด่นเนี่ยปีนี่เลยเช่นกันนับเบลล่าตาอุดีโน่เลยอันเดย์สายนี้เนี่ยปีนี่เลยขณะกูมาจีจงก็ถ้าตาลุ่มโซ่ เดย์ยี่เนี่ยปีนี่เลยสี่เดือนปีนี่เลยสี่เอ็นยี่เลยสี่เดือนเจ้ากันนับเป็นลัตตาอุตินอสี่เอ็นยี่เลยสี่เดือนฮาริยัตตาปะพัตตาวกัตตาบีฮกัตตาซาฮาริยัตตานั่นลงนาเลยสี่เดือนขณะกูตะโกนงูตัวเองว่าจะปูบีโรปีนี่เลยแต่ขณะนี้มีอะไรมาเช่นตอนนี้จึงอาศัยบีโรน่ากูไม่สิเกเรดินนั่นลงมีอะไรจะเล่าเล่าในเรื่องนั่นลง เอริหนึ่งเล่าเนี่ยแหละปีนี่เลยปะพัดตาสระพามิโอราโรฮาริยัตตาปะพัดตาวักกัตตาปีเอกัตตาสระนะปุญญโนอภิเษกสุราชีเลยแต่เยี่ยวยลุเลยขอเลยปีลุเลยขอเลยวันไปเย่ไม่เบเบเชียมาชีนี่เลยเอรายีเนี่ยแหละปีนี่เลยวักกัตตาเนี่ยมิโอนักคู่เลยเจ้ากับกูพิโอรามา ไปเจ้ากันเนี่ยเลยปีนี่เลยอาศัยจีเนี่ยเลยปีนี่เลยทำยาสวาบยาหอบยาบุญเลยอันดับบุรุษอุดรับบุรุษจะกันนับเบลล่าตาวุตินอหรือยัตตาปะพัตตาตาวกัตตาปิยกัตตาสะอุเนปีนี่เลยสันติเดนเนปีนี่เลยอันเดชายีเนปีนี่เลยจึงเอเนปีนี่เลยนั่นเราเนปีนี่เลยอภิเษกเนปีนี่เลยนิโอเนเจ้ากันเนปีนี่เลยอาศัยเนปีนี่เลย ขณะกูเรียนมาดาริชีเรสุดาคุณเสนาอย่างนี้เด็กนี่กายาเคลดดาตีรดดาสามีรดดาสาโลหิตดาลติกายาปิดดาสาวตายาสาเอาถ้ากาดาริเทวุเสหอเลยเด็กนี่กายาเคลดดาเด็กนี่กายาหน้าดีเนปีนี่เรดิขณะเอเคลดดาจะดูยีเนปีนี่เรตีรดดาสามีรดดาสา ดีเจเนี่ยปีนี้เลยดีเจสุดาว่าดีเจอีลีเรมาอาชีนี่เลยปัจจัดดีเจเอ็งเนี่ยพูดอะไรดีเจชีเลยอปัจจัดดีเจตัวเรามาถูกลงนั่นนี่เลยตัวเรามาเลยยันนั่นนี่เลยอปัจจัดดีเจสุดาเลยชีเลยนั่นดีเจเป็นยังยูเรเดสุดาดีเจวะไอ้ดีเจเนี่ยเลยไปถูกลงปีนี้เลย ลอฮิตาตาลติกายาปิตาตาสาวตายาสาตุยเดนเนลปีนี่เลยตะโกลงซีเซนี่เลย
เมียนั่นด้วยเนี่ยมาเล่าชาบีรนี่เลยมีแต่เส้นลูกช่างแต่เส้นลูกมีแต่สีนี่เลยตัวนี้เลยเด็กเส้นเส้นก็น่ากลัวสุดละตัวนี้เอสุวีเบอยู่ดีเอสุวีเบตาดีเอสุวีเบจอดีเอสุวีเบถ้ากูมันกันตีเบสุดเลยสิถ้าหางาเบถ้าหัตถ์เบถ้าหัวกูตัดตัวเบลูกมาจินสวาสวยนั่นเนี่ยตะกายดีดีอะมีอะไรเนี่ยตอนนี้ ปกติมีเยสินเนี่ยดาวตีในมีในเนี่ยดียกกายเนี่ยทำมาจุดามีสุดเลยสิ่งเลยเนี่ยเส้นด้านเส้นยันจีบอ่ะนิบันชันดาวก็ต้องส่งยาเยาเดลูดาวมีสวาเปียโหดาระเอรากูกลาวทีน่าเลยในมีเลยกลาวทีขันซานในมีเลยเอริทีตนาโอเยสวาเปียกาดอมมามังกังตีเรามุมีนอมุเรได้โหดาระเจ้ากายเนี่ยนิธามังกูเส้นด้านยันนิบันชันดาวก็ต้องส่งเดลูดาวโหดาระวะ ถ้าอย่างที่ข้านามาชี้นี่เลยที่ตบาวาลีกุศลนายามิเสนียาเบลโลหิตาตาลติกายะน้อสีบุญเด็ดจีนี่เลยโลหิตาตาลติกายะปิดตาสาวตายาสะมีอะไรสีจีเลยน้าดารินเล็บจีนี่เลยอัฐตาตุติรันติตาหมัดลงกับตาปุริตันตุบาโดนได้ไม่ยึดบ้าโลวิจายาปุระกัดดอเล นอกจากทารีสละอัฐตาตุติรันติตาข้าวนี่เป้าดีมีอาสวาชีเรอูกองยูเรมาหมัดลงกันตาองนาวเนี่ยจีนี่เลยกูอันนั้นมีเดนูทาร์ที่ข้าวเนี่ยมาบาลีชีโรองนาวดีเวชีเลยอัฐตาตุติรันติตาหมัดลงกันตาปุริตาตัวบ้านโดนได้ไม่ยึดบ้าโลวิจายาปุระกัดดอเลวิจายาไม่ติมุวิจายาปุระกัดดอถ้าวันจันทร์ชายาอดีพีเว บาลอไม่เมื่อตัวปกติที่ขณะยัตวาวาวุมามังกังกามติไหนมุมไม่เมียไหนมุเลยตัวบาตอนนั้นไม่ยัติบาลอมังกังกามติเราบาปเชิดดูตัวบาตอนนั้นไม่ยัติเต้นเดรีลาบาร์จีจินเสียเขาเนรุเอ็ดลูกมาตัวเลยเอ็ดลูกเทียนตัวเลยขณะยัตวาวาวุมามังกังกามติเอาไม่จูซาร์เราไม่ติวไม่ติเราบาปเชิดดู เต้นเดรีลุเทียนตัวเลยมาตัวเลยลุดีลุเบียวละถ้าตัดตุ้ดีรันตีแต่มัดลงกับตาปุริตาตัวตอนนั้นไม่ยึดบาลเอาไว้ใจปุระกัดดอกูกองใบมาเอาหน้าดินเนี่ยจีนี่เลยสุดท้ายจะเกิดเลยกูถ่ายตาดินเนี่ยจีนี่เลยที่อิสุวิยะตะโพกุมามังกังกันตีเอาไม่จูซาร์เราไม่ตีมูสุเลยเอาไว้ใจกับพ่อเนี่ยเลยล้านเนี่ยเลยแล้วพ่อล้านเนี่ยเราที่ขณะกูเย็บปอมาเวปับเชิดดู เต้นเดรีลุลุยมาสวามัดเทมุยพิบดวารีเลยตัวบาตอนนั้นเมียนดีบาลเอาไว้ใจปุระกัดดอตามยาสวาพยาหอบยาดาระเด็กนี้กายาเคลดตาตีระตาสามีระตาสะเด็กนี้กายาน่าตัดดอมุขีน่าวเมดีกระลาปิดดันเตมิสะวเมดีกายามาตีระสันติกาดีกาทารีจันเน เด็กนี้กายาคิดละตาสะเด็กนี้กายาหน้าตาดอมุขีน่าวเมดีกระลาที่กันนักวิทยาตบาวาผมยาสวาพยาทับบีรบปอลยามเจ้าดีเลยเด็กนี้กายาหน้าตาดอมุขีน่าวเมดีกระลาไปดันเตมิสะวเมดีกายามาตีระสันติกาที่นั่นเดียสุดาตะขาดยามาหน้าข้องอัดทอดีเลย ตะขาดยามาดีวิสักการณ์เนี่ยบีรอบจิวอันบีรอบทอลาราเลชีเร่ได้ไหมกาวูเร่มุขีน่าวเมติกะลาไปดันเตมิสะวเมติแล้วตะขาดเลยดีวิสักการณ์เนี่ยบีรอบตีจีเร่ตะลีดีเร่ทอลาราชีเร่กายามาตีระสันติกาตะโกลมาชีเร่มุญญ์บอกดีกันเนี่ยบีรอบช่วยรู้สารู้ เนาะจีบยาสวัสดีจะคว้าบีรอมีเรื่องทารีทวันนี้อะไรสิเรื่องดีจีเรียบอยู่เอ็ดลุงมีอุปสรรคในเรื่องตัวว่าหูมามังกังกันไม่ตีเรื่องการเจริญเต้นเรื่องลุงมาเทียนตัวเลยแต่ก็ยังดูที่ขณะกูยี่เสียนตันเรื่องเนี่ยทำอยู่มาพิบอลเรื่องประเด็นเรื่องตัวว่าหูตีในมีในบูดมีสวาเปียหอบยาสับบีรอมีสวาเปียก็ ที่ขณะกูพิจารณาออกมาพี่บอกแล้วไม่เนี่ยทารีกูเลยเว้ย
เส้นทางใครเนี่ยเส้นยังใครเนี่ยถ้าก็เลยไปขนาดยัดบ่าวกูตีบ่มีบ่ด้วยจูซาอัดเอาเช่นเดิมอยู่ลุนนั่นเลยจ้าอย่างมั้งเสร็จแล้วซาโดมาโดดดีดีอุดมมาโดวินิลก่อนบ่าวิโดดตัวนั้นทำไมนับไปข้าวหอมดีนี่เดียวเลยเจสซี่จริงจ้าลุเจสซี่อาบีตีจริงจ้าลุตีอาบีแล้วเจสซี่ตัวอาบีตีตัวอาบีช่วยเนาะ วิญญาณตัวเดียวขนาดกูจะรู้เชื่อตัวเราเสร็จแล้วซาโดมาโดดดีดีอุดมมาโดวินิลก็แล้วเด็กชีวีเนี่ยเช้าหน้าเลยจีริบาลีก็เช้าเนี่ยเช้าตัวเลยเชื่อกูดีไม่กูดีอันยูกูดีทิ้งละเลยเสร็จแล้วซาโดมาโดดดีดีอุดมมาโดวินิลก็บ่าวิโดดตัวนั้นทำไมนับไปข้าวหอมดีนี่เดียว อันนั้นชิดจาระเขียนจาระมีด้านจูเวนิสวีเดมยูเรมไอสวีเดปองเตนิกาดีวีสุรานเนี่ยกูก็พับเชื่อตัวเราเงี้ยกูมุกเขียนตัวเลยทางฮัลลูเวสุรีอดีมับจิมุมิชิโรอูอันนั้นเงี้ยกูมุกเขียนตัวเลยด้วยจังพาลูโดเอ็งมาทาร์โรตัวดำปูไรเดอะบ่าวิโดตัวดำนัตเมย์ตัวดำกูตัวบิโรสุนบิไรเดเอริมาตุคูดีดีตัวดำมาเลียงยาโรราเบย์ ถ้าผมจะสอบพยาบาลผมบอกผมจะนะเจริญสัตว์ตัวมาโตตีดีอุดมมาโตวินิลก็บ่าวิโดตัวนั้นทำไมนับไปข้าวดินยาเดียวลูเรียกูอยากตายไว้กูอยากมีตาจูตาเรียกผมมาอันนั้นอาบจูบีร์อันนั้นมีโคบีร์นี่จ้ะนั่นสิเดี๋ยวมาตาเรียกูว่าอาบจูตาเรียกจะเอาไปด้วยตาเนี่ยไม่พอลูกบีร์นี่จ้ะแต่เกิดที่อันนี้ทำมาอันนี้ตาเราคิดไม่ลาเรื่อยสุดท้าย ได้แต่เข้ามาสมบิดเดอันนี้ท้าวจีเจียมเพียงตีไหนเนี่ยเดวีสุรเลยเดียวเทไปกูก็ตุ้มยังก็เลยสมบิดจามาพิจิตรุตุ้มยังก็เลยกูว่าสมบิดมาว่าไปด่าโลกายะทว่าว่าเอริเอ็มันเดียวก็เส้นทางเส้นนี้อาเช่นดีทันเส้นด้วยมาลูลาอันเดตายอเส้นน้องเพื่อเรื่อยไปเนยตัวไหนเนี่ยอารมณ์ปีโรเลยไปกูหลังกูตัวจะยามาไปที่เอชีเนี่ยมันที่อันนี้ท้ามาลีกูทว่าปอบุลโลเนี่ย ตาจอมยาสอบยากะดีดีวิสุรานเนี่ยขณะกูยี่อามิโอมิโอเจสีลาเรจูยันลาเรที่อันนี้ท้าจิกุบุชุกามาเอียงมาทารอวูอันนับเป็กค่ะเอ็กว่ามูกเกียนตัวเลยแต่ยอดเจนิมชีรอวูนึกว่าลุงโบโดวูลุตรุตัวไรบีแต่หาอับบุอุสุเวจีเวลุตัวไรจังเอริโรบาปเชโดตัวดำโพไลตัวดำโพดีบีเรนามาปเชลาเรอันนี้ท้า เช้าสัตว์ตัวมันโดดดีดีอุดมมาโดวินิลก็บ่าวิโดตัวดันนัตเมียนับเบิกข้าวดินยาเดียวข้าดันตีนันตัวนาซาติงาลาซาวกากิมิกากากิซาซาข้าดันดีเจเซนีตันดีปานินโดเลยแต่เราตัวดันปูไลโดพับเชโดคุยเรื่องสายาเมเร่จีเรื่องสายาเมเร่นั่นสาบรีเรื่องทูจามะดิขณะกูว่าสายาเมเร่ชาร์ชาร์ดเตชีตระวาลีมิวจิมิอาจิชีเร่ดิตระวาลีกับลาบิโรสายา ขณะกูละขณะกูสุดาเราส่งดินดีแต่ชาติเราตรวจดูเยอะสาสากูไม่ได้เกี่ยมาแต่ชาติเราตรวจดีกูกูอาสากูดีวิสุรเอกูตุ้มยาอาสาปะระพัดดาตรวจว่าเยอะสาหาระกูเยอะเป็นสาตุ้มยาเยอะเต็งยังพิเคราะห์กูขณะกูยี่อะไรตุ้มยาเป็นสาดีกูตัวเต็งยังกูเจ้าอย่างเนี้ยแต่กูมีสวาปยาปุ่มปองจบยา ขาดดันตีนั่นตัวน่าจะติงอาลาสาวกากิมีเราส่งไปตัวว่ากามาสาวกช่วยดีขณะกูว่าพิชลาเร่ปูเราดีกาลาบิโรซาจังดีขณะกูว่าลูลูพิชนี่เร่ปูเราดีกาซาคุณเดนิกาเสียวันนี้เดียวกับจอยเลยดีขณะกูเรามาเราสาวกชิบเชบุตรพิชนี่เร่อูเรามาปูกองนี่ชีเร่เลยนะเอริปูกองนี่กาขณะกูจูบจูนี่อะไรมีอะไรชีเร่เลย โอ้ก็ขณะกูยี่ห์กูเดียวเท่าอ้อมไม่นี่เลยมีอะไรบ้างล่ะลูกเสนาไม่บุญเลยเสด็จสัตว์มาดูดีดีอุดมมาดูวินิลก็บ่าวิโดตัวนั้นทำไมนับไปข้าวดินยาเดียวการันตีนั้นตัวน่าจะติงอาลาสาวกากิมีกากากิซาซาการันตีเจสินีตันดีปานีโนตัวดัวน่าบูดาวสันน่ะไปคุบเจียนนาวาอีดา ต่อคนนั้นปริศานันที่จะทำบุญนี้ปฏิดีฮะ
Elo di kana ya tawa wari go mia sope ya hop ya tare tae mama kanga ti me mie me nale me se name se nye me solusi to kona pliza nanti yenya shire eri bogo wa di kana ya jango pai main cha cha ti naine mie naine se ta budenji patuti hodi tae tu mie ale me mia sope ya hop ya tare di lo di tana mi uri go na yu biro se name se nye me so ye di kana go ya jango Mama ganga tili me mili me lupiora taudawa na buda wasana nyaswa piaya sekara wujaya naere kama eku pinya nawa ira nyam pinya ne pijo ne eri jaha toko na prisa nandi di kana ko ya tawa wawo pai main chaya ti me mili me nale me jata bu denji patri hodi dai mandi dai mili me tili me ere nyi mongali wobulu sepioro Jata idan tata idan jata idan tata idan izat dinsa bahidasa kaya sanang wirasi Jata idan tata idan jata idan tata idan Daliga alon sena dia kam Jata idan tata idan sudah babiura ro Eri biasi nire kana goji soja bazu kusima Yasi nire jiu alang deku yasi lene Sekulene pandi biro cilai Mienge bure jau ulang tuku le sena cilai Eri biasi doare biasi nire eri jau kana kuya Dece nunga kulube tato lala sada tato piobio suzu Nitae ngere owa tuku upaisa ngere luare Suluraka era jia dece nunga kulube shikera Elu sena yame Seta idan tata idan sana era ubiora Seta idan tata idan tata idan jata idan Jatah idan tetah idan. Elak apa biola lo? Hari aku tato lala sada tato jauh sudu luh ni le di kana kuji halewe. Di cincar lo. Eri lo melu mesia. No bau bua biola liang sen dia le. Jauh orang tu kulu di jawab si tua mahal. Sulu daga. Elak jika dam jauh si kere. Dah iya le elak jauh ilu si tua omahal lo abjam ya allah lah. Eri desa tua le jauh orang le. Madesa undi le di jauh tua wa. Di kaya ye ane tamangu elu abjam ya paman senaya me lu piora. Eri biasi tuare jokanaga aku sendan dire jokanam yu decinga pikere ta amandia. Ku sendan dire jokanari hale decingjaro. Eri biasi tuare jokanam yu lu tijawab pshitame. Nale me temar. Eraji hale tam yu pikere. Taji ale alam yuk shilik me lu pyo na. Di chaka alon te yama nyam jenya wup shi se nai. Taji ale alam yuk shi kera ve. Taji ale alam yuk shi oma ve shure. Ne tama. Jata idan tata idan jata idan tata idan. Izzat din sa bahida sa kaya sana wira zi. Elu tiro mnino bap shi do ne. Izzat din sa bahida sa. Izzata sura adwen taniyabhyen mimi khanako Vahidha sura abhyen taniyabhyen turwa khanako Adho mimi khanna turwa khanna taniyabhyen adwen abhyen Di khanna ya tawawari ya poma Mama ganga nale biro Kaya sanna virasi ye Sanna lo sura swamemu Na loba java kata di Kien kwa tware lupnya swabhyahora Raji ala dham yopshi khe rabe, Raji ala dham yopshi oma velo sinaye, Atwen appa, Nawaadho dikhanaye apoma, Swamme muri kentwa melo pyora, Kokhanaye apoma lewe, Swamme mu kentwa nengdo, Trava khanaye apoma lewe, Swamme mu kentai nelo pyora ba. Shatha idan tata idan, Yatha idan tata idan, Izzat dinsa bhaida sa kaya sana uira se ye, Sanna rāgā vīrā dōdā bhikkhu bhyānyā nāvā īrā īzhākā āmadān tāndhī nīvānam bhadā mīsūtān. Edhālū, Mimikānādhruvā khanāyā pōmā, Nā dvēn bāh nathānā lūngyā pōmā, Swamemū kīnvā vīśvēn irī bhūgūvā, īzhākā āmadān tāndhī nīvānam bhadā mīsūtān. Allo nyīn chāne nyīn tādhī nīvān sūrē chānā hūtāng, Yā Sanna raga vira dodo bhikkhu bhyānyā nāvā īrā Izzaka āmadān tāndhī nīvānam bhadā mīsūtān Āmadān tējien kīntō īsūtān śvīhliyājien kīntō
tan tin nhìn tận đó, đi vào nè đi vào của Israel ra này đấy. Lô bồ câu đó, san na ra có vui ra đó tao bị khu biển nhà nó vậy đó. Nó đem bàn nó thanh này bỏ mà, em đi khăn nào tao bảo khăn này bỏ mà, số em mua cái này để đi nhắm chân nhà xí để bỏ qua. Thì lô đi vào chân nào của nhà này đấy, lô biểu. Ở lô nhà sao bây giờ? Thì sống bây giờ nó mà chỉ bỏ làm cái này thôi. ก็ได้เชิญท่านจะมาพิจารณาในเรื่องนี้ท่านได้รู้ปัญชาบีรสนิรจามยศวิภาหรอเราเน้นสุนิโกงจุกาทาลินนบุกะตัวเลเวตุโรลิสนาเดียกันนี่ชั่วโลเลเวสุเมสุนสุนัยมาเอกาทาลินนบุจันดีรีบาร์กอย่าอัตุสีดูกันโนปริฮาร์ตี นานาคุณปะปริปุโรหิตตาวันโตตโตตโตเลยทริปบาร์กอย่าอัตุสีเนาะยังกายหรือขณะกุจิฮะทริปบาร์กะเชนเช้าอันสีเลยเนาะบาทุสันนั่นเลยลมอามีเนี่ยที่ชายาลิสันนับบิโรเซนยันจิเนาะขณะกุจิฮะเชิดเอาเนช้าเนาะลงสีเลยควาดกว่าเอาใส่บิโรทับทาร์ดเลยเว้ยเชิดเอาเนช้าสีเลย เป็นส่งดองส่งอะไรขณะกูยัดว่าเมียแต่ตอนเดียร์ลงทัพว่าลงอาสุเรมีเนมีนลาลาตูสุเรมีเนมีนลาลาลาเรสุเรมีเนมีนลาลาอูเรสุเรมีเนมีนลาลาชิดเรสุเรมีเนมีนลาลาโมเรสุเรมีเนมีนลาลาเอ้าวกูก็เพี้ยนไปแล้วโอ้ชินเช้าเนี่ยเนาะเป็นเจริญเรียนช่างเสียเรียนกงลงสู้ได้เลยจุดว่าว่าเยสุวิจิสุเรอันเดียท่านเนี่ยมีมาเนี่ย ที่จิ๋วน้าสเวลังเก่งเงี้ยเนี่ยที่จิ๋วที่บาร์กอย่างอัตุสีเอาชีเนชาวเนี่ยชีเนี่ยที่ขานาโกจีอัตุสีไม่เส้นเจริญจีเวรที่บาร์กอย่างอัตุสีทุกข์กันเนาะปริหารดีทุกข์กันเนาะมะก้าวเนี่ยอันนั้นนี่เวชีเอเลยอัตุสีสุดาสกุลทุกข์กันเนาะสุดาตัวเนาะเอ็ดลูกไม่เส้นเจริญมะก้าวเนี่ยอันนั้นนี่ชีเนี่ยที่จะบาลูอารมณ์ปริหารดีเมียรันเมียเนียร์เส้นเนียร์พ่อเนียร์ก้าวเนียร์อ๋อเอาไว้ซานเนี่ยก้าวเนียร์ประเด็นเนียร์มีมาสู้
ဒီကနာကိုကိုယ်တဲ့မွေးဒီကစားပြီးတော့မပြုတ်မပြင်ဘင်းကိုတိုင်းထားမယ်ဆိုလို့ရှိရင်ជីကြီးပိုင်းနဲ့သူယူသူမသားငါမချူအမွားဘူးအလားမထူးခြားတော့ခန္ဓာကိုယ်ပါတကားလို့ဆိုရရလို့ရေးတယ်ជីကြီးပိုင်းဆိုတာရှင်မင်းကိုပြောတာ ဝိရကစားပြီးတော့ခေါင်းနေပါလေလက်စပင်းနေပါလေလက်မညံ့နဲ့မုတ်ဆေးနေပါလေလက်မပြင်းနဲ့ရေးလက်မချိုးနဲ့ဒီတိုင်းသာပြစ်ထားမယ်ဆိုရင်ရှင်ဘီရင်နဲ့တရောင်းသားဟာသူမသားငါမကျူအမွာဘူးအလားမထူးခြားတော့ခန္ဓာကိုယ်လို့အလိုရေးတယ်ဒီတော့ဘာလို့နေရတော့ပြင်ရတယ်ဆင်းရတယ်လောက်ရတယ်ဒါအတွက်ဒီပါရကောရန်အတုစီဒုက္ခတော့ပြိဟာရတိနာနာကုဏပပရိပုရောဝိတဝန္တတတတတ အဲ့လိုအခြေအနေများနေစဉ်နေတိုင်းပြင်ဆင်ပြီးတော့ပြီးနေပါတော့လေပဲသူကတော့ဒီမစင်ကြေတာတွေကိုပဲအမြဲတမ်းအယူထွက်ပြီးတော့ကြာနေတယ်ဒါတွေနဲ့ပဲပြင်းပြင်းပြနေတယ်လျှော့သွားသလားမရှိပါဘူးလျှော့သွားတယ်လို့မရှိဘူးပို့ပြီးတော့အခြေအနေကောင်းလာသလားကောင်းမလားဘူးပို့ပြီးတော့ဒါဆိုးလာတယ်ကိုဘယ်လောက်ပဲလှုပ်ပဲလှုပ်ပဲလှုပ်ပဲနေနေသူကတော့သူ့တဘာဝကိုမစွန့်ဘူးဆိုလိုတာလောက်ပဲပြင်ဆင်ပြင
ดัชโลราห์อ่ะอ่ะใครดันเลยเสียงพี่ยองลูกจ้าละเด็กๆเลยลูนี่เนี่ยมาเมื่อเรื่องเสียงพี่ตอนลูลูเมียหูแล้วเด็กจีลาวิชโรกูกูเลยเตะพี่รถลงมาปีนัยโนหูขณะกูอยากอยู่ยิ้มหัวเลยปูพี่รถเมียลาวิชโรอ๋อเมื่อเรื่องปูกูเรียกย้อนยานเลยมาตัดที่จ้าหูจีเรจีกูว่าซาพี่รถเทนตีเรจีเนจีเรมาเด็กๆเลยบ้ามาทุ่มละมั่ว ขณะกูยัดบ่าวว่าตั้งเวลายามเฉยเลยยาเสียลองเข้ามาถ้ากูมีสอบเพียบเพียบอย่างนั้นที่บาร์กูยังอัตุสีทุกข์กันอปรีหาเรดีนั่นนักุณบ่าปรีบุโรวิดดาวันตอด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 
ว่าเช่นเช้าเนี่ยดีขนาดกว่ามาเส้นเจริญสุธาบีโรมาเก้าเนี่ยนั่นนี่เป็นสิ่งที่ถ้าจะมีเรื่องเป็นเส้นเดียร์เลยที่รู้เป็นเส้นเดียร์ตัวเลยเป็นมาเก้าหน้าเรียกที่มีปีนี่เลยมาเก้าหน้าเรียนเนี่ยน่าสุขเป็นมีสุขเป็นนี่เลยที่รู้เบี้ยวนะแล้วรู้เบี้ยวบีโรนี่ก็น่าสงการทะเลอะไรก็รอน่าเด็ดหน้ามีเงินไปตลอดเส้นนั้นเดียร์กัน อีดาดีเดน่ากายน่ะย่อมมีองค์นั้นไม่ถูกเพราะว่าอวสานเนี่ยกิมินยัตระอัตตนาเรียกว่าแบบนี้เลยที่โลกนั้นกูจีมีอยู่เนี่ยกูโกโกมีเด่นบีรัตระว่ากูนิชานี่ไม่ใช่ที่ขณะยังจังกูอามาไม่ตีเจนสุดเลยจังเดียกันเลยที่เป็นจังมีอยู่เลยสรุปแล้ว ที่โลกนั้นกูจีมีอยู่เนี่ยกูโกโกมีเด่นบีรัตระว่ากูเชื่อใจตระว่ากูนิชานี่ไม่ใช่เอริปโกกูฮามตีไม่มีไม่เมื่อเช้ากูจำจีโลดิชาจาวไม่ใช่เลยไม่ตีโลดะเอ็ดโลตุ้มยากูเทนตีระกูโกโกเทนจีระตุ้มยากูนิชาบีรัตระกูโกโกมีเด่นเลยละพากูไม่ตีโลดะที่ขณะยัตวาวูไม่ตีระลุสุลุระ อีดาที่เดินนักกายน่ะย่อมมีองค์นั้นไม่ได้เพราะว่าอวสานเนี่ยกิมินยัตระอัตตนาที่โลกนั้นกูจิมอยู่เนี่ยกูโกโกมีเด่นบีรัตระว่ากูนิชามาช่วยกิมินยัตระอัตตนาไม่มีเงี้ยงกูไม่มีเงี้ยงอ่ะรวยรู้ที่ชาเปจังสีไหนมาเลยไม่มีเงี้ยงอ่ะรวยรู้ที่ชาเปจังสีไหนมาเลยอารมณ์ไม่มีน่ารู้ไม่จีรู้ไม่มีน่ะมีนายเราได้จีด้วยไม่จีรู้ไม่มีอะไรมาหู เมียงเวงอ่ะแบบจะได้ลมไม่ทิ้งชาลมไม่มีอะไรแล้วมาหูทุกเส้นเส้นไม่มีมือสุดละไม่จีรู้ไม่มีนะจีเมื่อเช้าลู่ไรไม่ไหนเนี่ยตีไหนเมียงเวงอะไรที่เนี่ยชาชาสีเลยมีไหนเนี่ยอันนี้ถ้ามีไหนเนี่ยชีอันนี้ที่กันเลยอันนี้ส่งสีเลยจีเจนสุดเลยยี่นี่กูทำใส่ทุนไหนไม่ช่วยมีเงินสุดเลยจุยอะไรหาตีจ้าบ่ชาคุยอะไรเนี่ยก็ขนาดยัดบ่าวผมมันกำลังตีเมียงเมื่อเช้า กูมีเดนเนอร์ไปตัววากูนิ่งชาเลยไปเนี่ยไม่ใช่ตลอดเนี่ยตอนนี้โลกอาจิมาเทนจีเซียไม่ใช่ตลอดเทนเดียเลยไม่ใช่อารมณ์ว่าทุกข์อะไรที่จีบไปที่เดียทำมั่งกูมั่งกันกันตีไม่ใช่เอริเทนเดมุเทนจีมุอาบาบาตุกาบาสุเลยมาอยู่เนี่ยดุยเดียมีอาจีเนี่ยตอนนี้ ลมเย็นมาเรื่อยๆก็ไปไหนเนี่ยเรื่องสิ่งที่เดียร์ที่ตอนนี้สุดาที่คุณเด็กคุณเสียสันเนี่ยเรื่องมันมันกันกันที่ไม่ใช่ยึดดาบชิฟูสุดาเลยพม่าเคยเคยชิมามาหูอันนั้นก็เปลี่ยนเรื่องยึดดาเดียแต่เราสมยศว่าเปลี่ยนกันที่ตัวดังหูเอริกาทารีเนี่ยสงสัยที่การทารีอุรปีตะบังตระวันุยเขาเนี่ยมา สวยจริงๆมาเลยอีดาที่เดินนักกายน่ะย่อมมีองค์นั้นไม่ได้เว้ยเพราะว่าอวสานเนี่ยกิมินยัตระอัตตนาที่โลกนั้นกูมีอยู่เนี่ยตัววากูเชื่อชาบีโรกูโกโกมีเดียไม่ช่วยแต่หามติไม่มีเงาเลยลูกที่ชาจอมชิวเลยขณะกูยัตวาวาบุมามังกังตีอมยังจูซาอัตุเดนยามา ที่ไม่เต็มเดเรช่วงเช้าเสื้อผ้าก็ถอดตาเรียนเนื้อถ้าเลยเวที่ยังไม่มีอะไรสีใบดูคุณเนื้อถ้าดูคุ้มเสียเดชุดาบุก้องก้องน่าเลยพี่รองก็ขนาดยัตวาวาบุมามังกังตีอมยังจูดาอัตุนัยยาบุลูบาร์เลยแต่ก็อุจโนตรีมาเย่เชื่อกันแล้วก็ชีมาท้าพี่รองจะหันไปแต่นับไปแต่รูไปแต่ก็มีสวาบยาหอบยาเกเรติดหน้าวิเศษตัวดัน ไอ้ที่ท่านอาวุณายุเลบีโอสุดท้ายที่มาวุสเวลามีอยู่นี่เลยยานโอเลียตัวดับบดีเมียนพูนยังกูยาเร่เลยนั่นที่มาครับเชื่อตัวเร่ที่มาเนี่ยมีเบียร์กันหรอน้ากามีเมียนพูนยังกูยาเร่เลยที่ชาติชาติเราอย่างนี้ถ้าการมาเร่เลยเว้ยที่ดูยันดูกูยาจ้าอันนั้นที่มามีอาบจ้าเร่เสียตัวสีเร่เลยที่เราอัตุบ้าบ่าวนะ ถ้าหาเมียนพูนยังกูจะสิ่งไหนเนี่ยสุดาโก้แล้วเด็กอารมณ์เราอุจินโรดีเรียสเวดุมีเมียนน่าเลยท้าจาวุลโลเลยแต่กูจีเมียนเนี่ย
อันเดตาระเกมเบโบเซียนเยโบมัดดีเมโบที่อันนี้จะดูขันนั่นด่าลักขณายตัวมาเลยเทียนช้าสว่าโปลานในน้าเว้ยแต่ยังกูขันนายตบาวาหูตียังโจดาร์เนียมาเวสุนดาวสวรรค์นี่โจซาบุลูเรสุราลีบุเลเวนาเลทาบุตีทาบุลูอับปานี ถ้าจะอุจินโดเปิดตาบ่าวตัวนั้นเราถึงนี่อัตุบาบาวนาชูบิโรอุจินโดหอบยามีบาวนางามอยู่เรื่องตัดที่ยามยาวบาวนาอันนี้เป็นเช่นไรยาวเองเนาะมรณะนุตรีบาวนาเจ้าอันนี้เป็นยันนิไวมาตรีเป็นบาวนาเจ้าก็เปียบิโรบาวนางามอยู่ปีจงเมื่อที่นี่ยาเราอุจินโดบาวิตาบัติยาสุราหอบยามีบ่ แต่อุจินโอคุหอยเนี่ยนัตนาอีดีดีสีดาวีถ้าจะไปแต่บางตัวนั้นเนาะเอ็ดโลอามาตดีเลนเนี่ยน่าท้องเนาะปูบีโรสิกลงลีเรียกกุสิเทมาสวยเรียบปูบีโรเลเบียนเลมูเน่เรียบปูบีโรอาจงไซเปียเดปูบีโรเลเบียนมาเรอตุยเรียนายเนี่ยอบจิเมลูยินเทมาแต่จะอับมาดาสุเรตรีเดียละกันท่าบีโรภาวนาเดียริกุโจซาอัตุยิมเช่ เราสมัยนี้ผู้นี้ยังได้บางคนยังมอบอยู่ในนี้เลยตัวเราเองพิจารณาสิลูกจีนเราสนับสนุนเราที่นี่ไปแต่บางตัวเราดูจะอัตุจายาโตถ้าหน้าตีละมาดีเพียงเนี่ยกูดูความรู้สึกเราเยอะส่วนตัดดีเจ้าพยายามดีดูดีเมียนผู้นี้ยังได้บางคนเรียนยังทุกเช้ายังมอบอยู่เวลาสี่กงโตหูปัจจุบันอังสุยูจ้ากงยาตัดดี